ޓޭބަލް ރީޑް މި ޝޯގެ ދެން ކޮންމެ ހަފްތާއަކުވެސް ތަފާތު ވާހަކަތައް ޝަހުމެން މި ގެނެސްދެނީ. ތަފާތެއް މި ބުނީ ލޯބީގެ ވާހަކަ ގެނެސްދެވިއްޖެ، ކައިވެނީގެ ވާހަކަ ގެނެސްދެވިއްޖެ، ޖިންނިން އުޅޭ ވާހަކަ ގެނެސްދެވިއްޖެ، ދެޔޯ އުޅޭ ވާހަކަ ގެނެސްދެވިއްޖެ. މިރޭ ވަރަށް ތަފާތު ވާހަކައެއް އޮތީ. މި ހަފްތާގެ ޝޯގަ ޝަހުމެންނާއެކު ބައިވެރިވާ ދެ ކާސްޓުންގެ ތެރެއިން އެކަކު އެއީ މުސްކުޅި ދަރިވަރެއް، އަނެކަކަކީ އަޑު އެޅުމުގަ މުސްކުޅި ދަރިވަރެއް. ޝަހުމެންނާއެކު މިރޭ ޝޯގަ ބައިވެރިވާނީ އިބްރާހިމް ސަމީރް، ސަމީރް އަދި އޭގެ އިތުރުން އާމިނަތު އާދަމް. ކަމަނަ، ކަމަން، ވެލްކަމް ބެކް ހަމަ އިނގޭ. ތެންކް ޔޫ. ހަނދާންވަނީ އިނާޔަތު. އިނާގެ ޑްރާމާއަކަށޭ ފުރަތަމަ އަޑު އެޅީ. ހަނދާންވޭހޭ ކަލާ ކަންނޭ ކެޑީ ވެސް. ހަނދާންވޭހޭ، ހަނދާންވޭތަ ކަލާ؟ ހަނދާންވޭހޭ ކަލާ. އެކްސަސައިޒެއް ހަވާލުކޮށްލާން އިނގޭ. ޝަހޫ މިކޮޅުން ބުނާ ޕޭޖަކަށް ގޮއްސަ ބުނާ ޑައިލޮގެއް، ބުނާ ގޮތަކަށް، ބުނާ ރާގަކަށް، ބުނާ ފީލެއްގަ ކިޔާލަދޭން ޖެހޭނެ. އޯކޭތަ؟ އެ ހުރިހާ ބައި ހިމެނެން ޖެހޭނެ. އޯކޭ؟ ރެޑީތަ އެހެންވީމަ؟ ދެމީހުން ވެސް ތައްޔާރު؟ ތައްޔާރު. ވަރަށް ތައްޔާރު ކަމަށް މި ކަމަނަ ބުނެފި. ކޮބާ ހިނގާ ޕޭޖް ހަތަރަކަށް ދަމާ. އެހެންވީމަ ދޯ؟ އެކަމަކު ޖިންނިއަކަށް ބަހެއް ބޭނުމެއް ނުވާނެއެއްނު. އުދުހިލާ ބޭނުން ތަނަކަށް ދެވިދާނެއެއްނު. ދޮގެއްތަ؟ ރޭގަނޑުގެ ހިމޭންކަން އިތުރުވެ، ދަންވަރުގެ ވަގުތުތައް ގުނަން ފަށައިފި. މާލެ ސިޓީގެ ބޮޑުތަކުރުފާނު މަގުން ޓްރެފިކް މަދުވެ، ވެހިކަލްތަކުގެ ހޭލަމޭލަވުން ހުއްޓިފަ ހުރި ކަހަލަ. ދޭތެރެއަކުން ބަސް ސްޓޮޕަށް ބަހެއް އައިސް މަޑުކޮށްލާތަން ފެނޭ. ތަންކޮޅެއް ދުރުން ހިނގަމުން އައި ޒުވާން ފިރިހެން ކުއްޖަކު ބަސް ސްޓޮޕަށް އައިސް މަޑުކޮށްލި. ލަފާކުރެވެނީ މީހަކަށް އިންތިޒާރު ކުރަނީ ކަމަށް. ބޭއިޚްތިޔާރުގަ އަނެއްކާވެސް ފިރިހެން ކުއްޖާޔަށް އޭނާ ބަލާލެވުނު. ދެން ބުނޭ، ކޯޗެއް ބޭނުންވެގެންތަ ތި އުޅެނީ؟ ކީއްވެގެންތަ ތި ބަލަނީ؟ ނޭނގެ، ހަމަ ބެލެނީ. ސޮރީ، ސޮރީ، ސޮރީ. ވަރަށް ބޮޑަށް ސޮރީ. އަންހެންކުއްޖާ ރުޅިވެރި ގޮތަކަށް ބަލާލި. އޭނާޔާ ކައިރީގަ ހުރިހާ ހިނދަކު ފިރިހެންކުއްޖާގެ ސުވާލުތައް ހުސް ނުވާނެހެން އޭނާޔަށް ހީވި. އެކަމަކު ޝިކާރަ ކުރެވޭ ކަހަލަ ރީތި ފިރިހެނުން ފެންނަނީ ބަސް ސްޓޮޕްތަކުން ދޯ؟ ފިރިހެންކުއްޖާޔަށް އެއީ ފްލާޓް ކުރެވޭ ކަމުގެ އިޝާރާތެއްހެން ހީވި. ތިބުނީ އަހަރެން ރީތިއޭތަ؟ ދެން ބަލާލާކަށް ގޯހެއްނު. ކޮންނަމެއްތަ ކިޔަނީ؟ ރައިޑެއް ނެތީމަތަ ބަހުގަ ތި ދަތުރު ކުރަނީ؟ ނޫނޭ. ސައިކަލު އޮތް ހަދަން ދީފަ. އެކަމަކު ދެން މިހާރު ހަމަ އެއްކޮށް ބަހުގަ ދަތުރު ކުރާ ކަހަލަ. ފޭސް ޓޫއަށްތަ ތި ދަނީ؟ ނޫ. ވަންގަ އުޅެނީ. އެކަނި އުޅެނީ ވެސް. ޔެސް. މީ މަށަށްވެސް އެންމެ ފޭވަރިޓް ގަޑި. ދުވާލު ގަޑީގަ އެއްވެސް ވަރަކަށް ނުފެންނާނެ. ވަރަށް ކައިރިވި މީހަކާ އިންނަން ވެސް. އެކަމަކު ދެން އެކަން ދޫކޮށްލީ. މަގޭ ނަސީބު ދޯ. ހަމަދުއަށް ހެވޭ ގޮތްވި. އެހާ ހިސާބުން ތަންކޮޅެއް ދުރުން ބަސް އެމީހުންނާ ދިމާލަށް އަންނަތަން ފެނުނު. ހަމަދު ރާނިޔާއަށް ބަލާލީ އަލްވަދާޢު ކިޔާ ކަހަލަ ގޮތަކަށް.